요 앞에 전봇대에 붙어있더라. 수강 요즘 내고 기술 배우면은 100% 취직이래. 그리고 엄마 이거 다 사기야. 아야 그래도 좀 에이. 밥 먹어. 밥상머리에서 이게 뭐 하는 짓이야? 야 먹어라 조금이라도. 에? 먹어. 아 안 먹어. 반찬도 멸치밖에 없는데. 멸치라도 먹어 이 쌍놈 새끼야. 돈이 없어 지금 우리 집에. 네 아빠는 캐버리에서 무슨 배들 반다 어쩌다 다 뜯기고 다니지. 너는 직구상세 이러고 있지. 나 혼자 싸우면서 백날 일하면 뭐해. 돈이 다 술술 빠져나가는데. 엄마 얘가 왜 맨날 여기서 공부하는 줄 알아? 독서실 못 가 돈이 없어서. 서울대 가 내가 학원도 못 가고 혼자 들고 판다고 지금. 근데 너는 엄마 좀 아유 정말 내가 저 몰라 해도 한두 건도 없어 그냥. 새끼야 기집애한테 최고 들어왔으면 보란 듯이 성공을 해야지. 너만 힘드니 너만 죽고 싶어. 지금 우리 식구 다 길거리에 다 함께 생겼는데 뭐 하는 거냐고 새끼야. 진짜 내가 못 살아. 아유. 잠시만 기다리세요. 빨리 좀 봐. 어딜 함부로 앉아 새끼야. 왔으면 신고부터 해야지. 어디 출신이냐 넌? 야 가만 있어봐. 저 새끼 저거 어디서 많이 본 놈 같은데. 야 너 혹시 그 가수 렉스랑 같이 뛴 놈 아니야? 어 맞네. 그치? 렉스 빼고 뛴 놈. 야야 반갑다 야. 어쭈 나 이 새끼가 우리 씨발. 야야 이런 거 자식들. 야, 얼마 여기서 뭐 하는 거야? 어? 야, 3번 누면서 계속 찾고 있잖아. 어? 야, 하루 두 탕 뛰는 것도 힘들어서 요리 형을 펴? 어? 야, 니들 계속 이딴 식으로 해라. 어? 나이트 무대 자리 하나 봐주기란 거 그냥 싹 다 없었던 일로 할 거야, 이놈의 자식들 말이야. 야, 혁주. 혁주 맞지? 너희 자식이 얼마만이야? 어? 야, 잘 지냈어? 어? 너희 자식은 안 보고 싶었어? 야, 마셔. 어? 마시고 우리 밤새서. 됐습니다. 이쪽 일 보시는 겁니까? 어. 나이 먹고 결혼도 하고 골목 대장 그것도 뭐 사연이 좀. 야. 근데 너 출세했더라. 너 그저 가수 렉스 그 백댄서 했던 거 맞지? 야, 너 저기 가수 해볼 생각 없냐? 야, 너 정도 춤 실력이면 그냥 한 방에 싹. 없습니다 전혀. 야식 보기보다 소박하네. 그래 뭐. 여기는 건당 얼마입니까? 바쁠 테니까 간단히 말아마. 우리 혁주를 다시 뭐 사귀거나 그런 말이 아니고 그냥 만나서 용기나 좀 안 될까? 그놈이 요새 너무 막 살고 있어. 시간은 내보도록 노력하겠지만요. 꼭 찾아간다고 장담은 못 드리겠어요. 죄송합니다.
잘 먹었어요. 잘 먹었어요. 아, 맛있네. 자, 그래 2차는 어디로 간다고? 예, 요 앞에 제가 잘하는 호프집이 있거든요. 호프는 무슨 호프? 맥주가 술이냐? 여기 내가 잘하는 데가 있으니까 거기로 가자고. 따라와. 아, 언니들 자꾸 죽이는데. 좋죠. 갑시다. 그럽시다. 자, 마시자고. 야, 너한테 온 구역에 먹는 날이야. 야, 아, 그래, 그래. 오늘은 시원하게 쭉 먹자고. 아, 먹어. 맛있다. 그래서 얼마를 떼줄 건데? 네? 아, 아무데도 갈 데 없는 댄싱팀 걷어줬으면 뭔가 보상을 해야 할 거 아냐. 육대사, 어때? 저희 얼마 받지도 못하는데. 이거 술이 부족한가? 우리 갱스터 단장님께서 술이 덜 취하셨는지 말이 이거 영 안 통하네. 네. 쭉 마셔. 자, 그렇지, 그렇지. 다시 한잔 마시고. 한잔 마시고 마셔라. 네, 내가 불렀어. 일단 한번 시원하게 놀아줘야 얘기가 슬슬 풀릴 수 있을 테니까. 괜찮지? 안녕하십니까. 오늘 밤 저희들이 야, 남들 최고! 여러분들 최고의 방송! 야! 이제 화끈하게, 섹시하게, 알차게 한 번은 없어! 오, 예! 야, 남들 최고! 야! 야! 멋있냐? 대답해봐 새끼야, 멋있냐고. 그래도 돈은 벌 수 있잖아. 그래, 그래서 내가 춤춘 거야. 너 돈 못 벌게 하려고. 우린 이제까지 춤을 춰서 돈을 벌었어. 그런데 넌 지금 돈을 벌기 위해 춤을 추고 있는 거라고. 알아들어? 그냥 앞뒤 바뀐 말장난 같아도 그거 엄청난 차이가 있는 거라고 새끼야. 잘못했어요. 근데 나 정말 모르겠어. 뭘 어떻게 해야 되는지. 나 정말 춤밖에 못 추는데 딴 건 할 줄 아는 게 아무것도 없는데. 그럼 그냥 잊어. 타임머신 타고 한 5년 전으로 돌아갔다 치고 그냥 돈 벌어. 괜히 신성한 춤 더럽히지 말고 새끼야.